ပေးတဲ့များအလုံးမင်္ဂလာပါရှင်ဦးလေးစတိုရီချန်နယ်နေပြောကြိုဆိုလိုက်ပါရယ်အခုတစ်ခါမှာတော့စာရေးဆရာကိုကိုလေးတကုံခင်းလေးရေးသားထားတဲ့မီးဆုံးပြင်းမဆိုတဲ့ဇာတ်လမ်းလေးကိုထုံးလွှင့်တင်ဆက်ပေးဖို့ရွေးချယ်ထားပါရယ်ရှင်ဟုတ်ကဲ့ပါဇာတ်လမ်းလေးဝတ်တင်ဆက်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို subscribe နဲ့တူဗေးနားနိုတီဘဲလေးနှိပ်သွားပေးဖို့တောင်းဆိုပါရယ်ရှင်ဒါဆိုရင်တော့ဇာတ်လမ်းလေးကိုအခုပဲစတင်ထုံးလွှင့်တင်ဆက်ပေးပါတော့မယ်ကျွန်တော်တို့ဟာကျေးဇူးရှင်ဆရာကြီးနဲ့အတူရေဆုံးရွာဝဲငယ်ရွယ်တဲ့ကလေးများကိုနွားနို့နဲ့အသက်ဆက်၍ဇီဝဌာနပြုကြလေရာအမိမဲ့သားရင်းနှင်းငါဆိုပြီးလားအမိဖတို့နဲ့ကင်းဝေးရရှာတဲ့တရားလုံးရှိရှိသမျှကလေးငယ်တွေကမိခင်ရဲ့နှုတ်စတဲ့အာဟာရတို့မှကင်းဝေးရရှာတာကြောင့်တအိုအိုတအားငိုကြွေးကြပြီးဆာလောင်မွတ်သိမ့်ခြင်းနဲ့ဒုက္ခဝေဒနာခံစားရင်းအစာရေစာများပြတ်၍တေအံ့မှုရှိတဲ့အချိန်မှာအာရင်ပြေးတင်းပြီးတော့ထူးထူးထောင်ထောင်ဖြစ်လာကြတာကြောင့်၎င်းတို့ရဲ့ဝေဒနာခံစားနေရတဲ့မိဘများကိုမိဆုံးတောင်ကြီးရှိရာသို့တွားရောက်ကယ်ဆယ်ရန်ရှိသေးသဖြင့်ကလေးကြီးငယ်တို့ကိုစားရေးရိတ်ကပြည့်စုံစွာဖြစ်တင်းထားခဲ့ပြီးအတော်အတန်သိရှိနားလည်ပြီးဖြစ်တဲ့ကလေးကြီးများကိုနှုတ်ဆွအရွယ်လူမမေတို့အားစောင့်ရှောက်ထိန်းသိမ်းကြည့်ရှုရန်မှာထားခဲ့ပြီးတဲ့နောက်ရွာတကားကိုလုံခြုံစွာပိတ်ဆို့ထားခဲ့ကဆရာကြီးအမှုရှိတဲ့ကျွန်တော်နဲ့ပခုတ်ကူသားမောင်လာပြင်တလာရွာမောင်မြင်တို့ပါရှေဆုံးရွာရဲ့ရှေးမြောင်ရုံရုံမှာရှိတဲ့မီးဆုံးတောင်ကြီးစီတို့ခရီးမကြထွက်၍လာကြပါကြောင်းအပင်ကြီးအသီးသေးညောင်အမြင်ဤခရီးဝေးတောင်ဆိုတဲ့စကားတိုင်းအမြင်အားဖြင့်နီနီကလေးပဲလို့ထင်မှတ်ရတဲ့ညွညွဆိုင်ဆိုင်မှိုင်းမှိုင်းမောင်မောင်မဆောင်မြင်ပါတဲ့မီးဆုံးတောင်ကြီးမှာတွားကြည့်မှများစွာမနီလာကြောင်းသိရပါတယ်သို့တော့ကျွန်တော်တို့ထွက်လာစဉ်ဟာနနက်လင်အားကြီးဝေးလေဝေးလေချိန်ဖြစ်ဟာမနာမနီကျိုးစား၍သွားခြင်းအားဖြင့်ညနေ3နာရီလောက်မှာတောင်ကြီးသို့တက်မိကြတယ်။တောင်ကြီးဟာအလွန်ကြီးမားမြင့်မောက်လျက်ကြောက်ကြာရှူကြာကမ်းမဆောက်ကြီးများဖြင့်တည်ဆာဆင်လျက်အမျိုးမျိုးသောတောပန်းတောင်ပန်းတို့ဖြင့်တင့်တယ်စွာရှိပြီးရေတကွန်စိတ်ဆန်ကြောက်ဆက်ရေစမ်းစလုပ်တွေနဲ့ဝေးဝေးဆဆာတာယာရှွန်းစုံနေ၍မီးဆုံးတောင်ဆူသည်ကိုကြားရသည့်ရတော့လေယခုအမြင်အရ66တွေ့တွေ့တောင်ချောက်ကြီးမျိုးမဟုတ်ပဲဆွဆူပြေးပြေးဝေဝေဆာဆာတာယာစိမ့်လိမ့်လည်းရဲ့ရှိရာကြောင့်နာမည်ကြီးရဲ့မီးဆုံးတောင်ကြီးပင်ဖြစ်လေကစားရခင်တွေ့ခဲ့ရတဲ့ရေဆုံးမြေဆုံးတိပိဆုံးတို့လောက်မကြောက်မလန့်မိပဲရှိလေ။မီးဆုံးတောင်ဆိုတာကြောင့်တစုံတစ်ခုသောမီးရဲ့အရေးအငွေ့အဆန်းနာများကိုမှမတွေ့ရလျာကြောင့်ကျွန်တော်တို့စိတ်တွေမှာတိုလောတိုလောတွေးပြီးလည်းရှိကြတယ်။နောက်အငိမ်မနေနိုင်လာတဲ့လမောင်ကတော့ကျွန်ုပ်အနာကပ်ပြီးတော့ဆရာလေးဖိနေခမရဒီတောင်မှာမီးဆုံးရှိရဲဆိုပြီးမီးနဲ့တူတာဘာမှမတွေ့ရပါလားအဲ့လိုမေးရကြတော့ကျွန်တော်ကလည်းထိုအကြောင်းကိုတွေးလျက်ရှိနေသူဖြစ်တာကြောင့်အေးငါလဲဒါကိုတွေးနေရပဲကွမီးဆုံးရှိရဲဆိုလို့ဘာများတွေ့ရမလဲလို့ကြည်လာတာခုထက်ထိဘာမှမတွေ့ရသေးဘူးကွအဲ့လိုပြန်၍ပြောရင်းနဲ့ပဲတောင်ကပန်းကိုပန်း၍ရှောက်ခဲ့ကြရာမကြမီတောင်ရဲ့တစ်ဖက်သို့ကွေ့မိပြန်တော့တယ်ဆရာကြီးကလည်းရှေ့ကဆိုက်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 နဲ့မနာမနေသွားလျက်ရှိလေတယ်ထုတ်ခိုက်မှာတော့မောင်မြင်လဲကျွန်တော်နေတို့တိုးလာပြီးတော့ဆရာလေးဆရာလေးကျွန်တော်လိပ်ပြာရောက်သွားတာဒီနေရာပဲဆရာလေးရဲ့ဟောဟိုဘက်ကကြောက်ကြီးနဲ့ကမ်းမပြက်ကြီးပေါ့မိခဲတွေရေတကွန်ကြီးလို့ကြာနေတာကျွန်တော်ရက်နေတာဟောဘက်ကကမ်းမမြင့်မြင့်ကြီးမှာပဲတစ်ဖက်ရေတွေပြည့်နေတဲ့ကြောက်ကြီးတစ်ခုရှိတယ်အိုးဒါပါပဲဟောဟိုမှာမြင်ရလားဆရာလေးရဲ့ကြောက်ထဲကလူတွေထွက်ပြေးစီစီပြီးညှက်ထားတဲ့အပေါက်ကကြောက်ပြားကြီးနှစ်ခုတမျိုးပြီးတမျိုးလက်ညှိုးထိုးပြပြအောင်ကျွန်တော်လဲမောင်မြင်ပြတဲ့ညာများကိုကြည့်ရှုပြီးတော့မီးဆုံးဆူရည်လည်းမရှိပါလားမီးရောက်ခဲ့တော့ကတော့မီးတွေမှာတဝုံနဲ့တောက်နောင်နေရဆိုပြီးတော့မီးတောက်နဲ့မီးခဲတွေဟာရေတကွန်ကျတယ်လို့တဝဝဝကျနေရဆိုခုတော့မီးနဲ့တူတာဆိုလို့ဘာတစ်ခုမှမတွေ့ရပါလားအဲ့လိုပြောပြီးတော့เจ้าနဲ့ကံမကြီးများကိုကြည့်မိတဲ့အခါထိုတောင်ကြီးတစ်ဖက်ပိုင်းဟာရခင်တစ်ဖက်အကဲသို့စိမ့်စိမ့်ဆူဆူမရှိဘဲနဲ့၆ကက်ကက်မွဲတေတီရှင်နံချောင်းရှင်နေတဲ့ရက်မှာရှိတဲ့ထုံးကြောက်တောင်များကဲ့သို့ရှိတဲ့အောင်တွေ့ရတယ်။ဆရာကြီးကလည်းကမ္မနီယာကြောက်တုံးကြီးတစ်ခုနေမှာခိတရနာပြီးတဲ့နောက်မောင်မြို့ကို၎င်းရောက်ခဲ့တဲ့နေရာများကိုစုံစမ်းလျင်ထိုနေရာများပင်ဖြစ်ကြောင်းသို့သောမိတောက်မိလျံများနဲ့ဒုက္ခဝေဒနာခံစားနေရသူများကိုတော့မတွေ့မမြင်ကြကြောင်းပြောရကြောင်းဆရာကြီးလည်းခေါင်းညိတ်ပြီးတော့ကြောက်ကြီးနောက်ဖက်မှာရှိတဲ့တောင်ခိတ်ကလေးတစ်ခုကိုကြည့်ပြီးတော့အနှဲငယ်ပြုံးသွားတာကိုတွေ့မြင်ရတယ်။ထို့နောက်ဆရာကြီးကလည်းထိုနေရာမှာပဲထိုင်လျက်ကိုင်းတပည့်တို့ဒီနေရာမှာပဲစခန်းချကြစို့နေမဝင်ခင်မီးဆုံးကိုမြင်အောင်မှမဟုတ်သေးဘူးအဲ့လိုမိရှိရကြောင်ကျွန်တော်တို့လည်းဆရာကြီးနီးမှာပဲငြိမ်ဝှက်စွာထိုင်နေကြရယ်ကျွန်တော်တို့ရှေ့တက်တက်ရှိကြောက်ကြီးမှာများစွာနဲ့ကြယ်လျက်
จะพ่อมาโรเจ้าพี่จีนักคุณเนี่ยมาเสียดสิไปทาร์เออปังเอ็ดกูชิบิโร่จะพ่อมาโรเช็คเฮียสายสายจีไลเดจ้าทุกเลียเอาเจเดจ้าเดนจีผิวเรจ้าเนี่ยดีกูเจียร์เอเจ้าจีเอไปจะไปเดชะดัวแม่สาวเดก็มาบริลุสุยาตัวเลยเจ้าตาใจไม่เป็นเนี่ยอปอมาโรที่เป็นชาวเนลิมยาพงเล่นไปเอาเลยชีเอจะโนอะไรบ้ามามีชีเอเจ้าจิโอเงี้ยจีบิโอมามีผิวเรสกันเนี่ยเบอเมียวเมียวเทมีจุดเดียร์เลยชีเอ ด้านมาว่ารอไปลุยมีอาจารย์มีโอเต็นโจจุดดอบีอเมียวเมียวจะโน้มมีมีสงสัยเลยชี้จีรอเลยในมิจฉาเลยแต่ซาแต่ซาอนาคตต้องเสด็จในสิบปีรอเจ้าหนึ่งก็แต่เสียแต่หนูเลยสูสูเนี่ยไอเดนแต่จ่าเลยเจ้าหนูรู้ยาวแต่เนี่ยเอเชจเจมารอเอสุวามีเกมิเลียนูจ่ายเจ้าจีชิเลยแล้วก็เจ้าเนี่ยเจ้าเนี่ยจีมีอาชาเลียชีเลยอาชาเจ้าจีจะคุยจีมารอ อารมณ์จะเอ็มยาจีเลนเนชีเลนุเนเปลี่ยนเลียชีเอาตัวยาลีอาสุวาจิงเงาตัวเนชงเงาเดียวทุยจะมาชีเอติงเงาเดียวปูมังเงาดูก็อยู่ซาตานิจารงชีเลยทุกใครมาโรเนมิจิเลอนาคตต้องใจมาดิฉันจะอยู่ในบีเช่นเขียจีเลนเซนโซเนตังจีอาเลอาจารย์แม่มาตัดดีจ้าพิลาบีล่ะจะน้อยสิเทมามาตัวมาตั้งฉันจะเดชุดดูพิลาตโลชีเลอร์เอ จีเลนเนี่ยตอนเดือนที่กูเล่ามีมองดูตามมีรอไม่ใช่มาเล่นพิลาบีอ๋อในเวลานั้นจะพยายามเนี่ยมีสองตอนที่จะมาพูดอะไรเช่นอะไรอยู่จะอารมณ์เนี่ยไม่ละขนาดเลยเนี่ยพี่แค่เลี้ยวเลยเสียใจได้มาเสียใจจีด้วยอะไรนิยูตันนี่ลูกเกว่าอยู่ว่าอดันนี่ลูกจะนอนเรียนนานเลยมาแต่ตอนนั้นใจยังเลี้ยชีบีอ๋อมามีอ่ะยังล้มยังแสบอยู่บีอ๋อโหเสียพัฒน์นี่เลยจะไปมั่วละอ๋อหน้ามาจะจุดดูพี่นี่เลี้ยวเลยแล้วมองดีอ่ะจังจีมา อันนี้ไงทุกจ้าลากเลยอ่ะมีอันนู้นเนี่ยมีอากูสาวสาวเลี้ยชีเลยทุกใครมาหรอเสียจีเลยเสียกูเพื่อนบีอ่ะเทวาสักคู่มีกูเห็นเสียวชีเลยจะน้อยมีเสียวเสียจีกูรันกูไม่เป็นจะน้อยเนี่ยละมั้งมองมีนูไปชีจูมีอะไรไปมาเสียจีไปบีอ่ะอันนี้จะเป็นยังอ่ะเป็นยังจังเมื่อเพื่อนกันเนี่ยเชี่ยวจุยองยังจังยองอันนี้ต้องใส่มาพี่บอกจานี่อีไปยี่จีไปยี่จูรุจะกูอันนี้เดินจ้ามาจะไปรู้อ่ะ มีดีสองตัวสิมีบุกซาร์เลยนั่นน่ะเพราะว่าเช็คเข็บลูโรมาไม่ยิ่งเป็นมันในสนามจ้าเช่นนายมีอะไรจุยอะไรจะเนี่ยยี่กิซารุมาเสียกองตัวเป็นปีเสียยี่ดีจีซ่าชิจ้าสิอารมณ์มาจะไม่ชิดอะไรเลยจะนอนได้กว่าจะเป็นไงเจ้าตัวเลยเสียจีไม่เจ้าอาจจะลาจ้าบีอ่ะเสียพ่อมามีดูทุจ้าสัมยาเลยจำไม่เผื่อรู้จุยสิกามูเสียพ่อนายมีดูทุจ้าสัมยาเลยจำไม่เผื่อรู้จุยสิกามู ยูมองเนี่ยเจ้าสิมาทารุเยาวนสงสารสังสามอย่างเลยเว้ยนี่จ่าเลยอะไรน่าจะขนาดเนี่ยใจเนาะนี่เลยเนี่ยนี่ลงจีเลยน่าเพื่อจังงงดูลงจีช่วงเวลาเลยอะไรทั่วจุดจังจีที่กูลงอ่ะจ่อเลยตะเกียดูจะหิมีก้าเงินเลยลดลงตั้งแต่คาลาบีเอจะชิวๆจะช้าๆแต่จีมีอัตราเปล่าบีจังเส้นจังเวนจังกระเบนที่ดีมากมีกูลงจีมีจะอู้บ่ถ้วยละจ่าเลยอู้จีมีอะไรเสียจีอะไรขับเป็นเทมาทันเลย จะไปสิจังทุกเลี้ยวตาคือพี่เวจิชูเนียวจ้าจังจันนั่นเลยเสียจีจี้อาจังทุกเลี้ยสิโตจิมียาทุกจังทุกเลี้ยอาชานี่อาเมียเต้ตั้งลงทุกเกะจะพยายามดูมีกงลงจิมียาเนียมยาสวาเป็นทรายนี่บีอ่ะจังทุกเลี้ยเลยเจเจมาก็ยิ่งเสียจีเนี่ยจะเข้าตะเกะตัวตั้งในเชนปุจิขวาจีพิลาเราจ้าเรก้าจันนั่นเลยเสียอาเช่นแต่สวาสุสัยจีเนียมีเอ๋แล้วมองในมองเมียนูเลยทุกจังทุกเลี้ยทุกเส้นสวาลงชาที่คันนี่เลยเช่นยามยาว อ่ะอาจจะจีเต็มอยู่จีนี่จ้าเลยเสียจีอะไรจะน้องอะไรจีบอยู่ก็ไงอาจจะไปกูคุยเอ้โหจังทุกคนที่ได้ช้าๆจีนี่ซะไม่รู้ทุกท่านสั่นเนี่ยมีอะไรไหมอ๋อไม่ใช่จังจะน้องเลยทุกจังทุกคนเป็นสู้ๆใส่ใจจีนี่มีเอ้จังทุกคนเลยอ่ะปุ๊บจีขวาจีลงเนี่ยมามาจะมีขวาตัวเปลี่ยนอ่ะจีมาจะส่งเจ้าตัวลุยแต่เด็กคือทับปลาเปลี่ยนเจ้าเทิดตัวงูจีนี่เอาจีอะไร จะเป็นทุกแต่งกางเกงตัวมอจีเปลี่ยนจะน้องมาจะองซาบูทุกเกศอันออร์เอเซียเทียนช้าสวาพี่บอกลาเกลี่ออร์เอเป้เจ้าจังจังทุกแต่งตามเมลูตามยมพบเป้ลงเกลี่เอเซเน่เปี้ยสเน่ก็มารีไม่มาเปลี่ยนใจเอ๋แต่เดินเพลียเอเจเน่ชอบมาเปลี่ยนเสียไม่เสียอัตุลาดูดูพี่เจอาเลียวซาโกหันเนี่ยเปียงพยองตายอยู่ลงประมาณพี่เปี้ยจิเลลาร์เอโกเจลงยัดแต่งลูเชลียร์เอสังเกตารีเน่ วิสาอังเชลเลมุ่งแม่ทับิลาทูจาลาปะชูมัวอังชูปะเลงอังสังวีนิโกนอร์เอโอ้เจ้าหน้าป่าเรามีมึงเอ้อเพื่อจะจังมาเผยกันเนี่ยอีโต้เนี่ยมีไอ้ช่างมีสองจังจีมาอพอมันดี
to go there nisha bi dani. Tinye le kana chen nua, chao ware pietu ma kinsen bi, nunye ten mui la ba liye. Titja ta yeru ko ao yang wanaam nyang dui ma, ma tai ma dan ni chen ya ma tim liyo ba. Nan hui ti ya pali nya ma, pio shun san sa chun yam ya ne, ka sa wun yam ma hi di bwe tu o, ku yu ban sen tai tu li pichi de. Alumyo jano e se te ma ye yu mi dan yue ni mi yang ga, ลำบากยังจีเรศบ้าไม่แบบอยู่เอวิเศษหนัวมีดาวมีเลี้ยงยาเกตุดาวเป่าเวนเทนเลยเอียงจีเฉยนิลี่อะไรพัศน์สียังจะจวนทำไมนิลี่อะไรก็เปล่าเสียงเกตุผิวเวนเอ็นจีอะไรก็มีสิ่งมีเกตุนิเยเรยินสีบัวเน่ปูซองจูเรียบยังเวนี่เอ็ปมาจะพยาพยาจังเวนเวนอาเชนเชนเอียงเชนี่เอ็นับภาษากังสีบัวรัวอะไรก็ปูโมจีเตย์เฉลยพันสิ่งยุทธาตะเกตุเชียวจีมีอาเบจังแล้วก็ไม่แบบอยู่ว่าทุกขนามาเว เจ้าเจ้าตัวงูจีเปลี่ยนเนี่ยทุนน่ะไม่มีน่าตัวเลยวิจะส่งเจ้ากูขอลายาอันนั้นจะจีมาลาเรอสเวพิบูเน่ปลุกจีเชียวเชื่อเจ้าปลาบีโอตะเคมาเอเมโกนากันมูจะพัดเลี้ยวสีกันอะไรเลยเนี่ยไม่แม้เปลือยเอาไว้ดูแลมีอบีจะพัดแล้วเขาดีลายเปลี่ยนเนี่ยอีเดือนเลยกางเกงจะกูลองเลนูเร่จะพิบูเปลี่ยนเราทุกตัวอายุจะนานาบัวกับแม่ทั้งกันเนี่ยเอาไว้หน้าจีเวชมีรอจะพิบูจะพิบูเปล่า เจ้าเวเจ้าลาจับอยู่เช็คเองไม่แม้เปลี่ยนมาโชติจงนั่งสอนท่านเจ้าเราด้วยอาจารย์จันนว่าทำไมไม่เปลี่ยวว่าทุกตัวนานาบัวปมาอาจจะเป็นป่าวท่าจังตีเสียเลยทุนเอาไม่แม้เปลี่ยวเลยปลุกจิ้มเอาชาวเดียวตัวเลี้ยงอยู่เลยทศนั่งคู่เสกายเลยเช็คเองจิ้มมาท่าใจเนี่ยปลุกจิ้มเลยแล้วก็โน้ชิมาเสียเจ้าจีเดียวตัวลูกเนี่ยลูกเนี่ยคงจะตัวจับอยู่เจ้าเนี่ยจิ้มมา ทางทารีเจ้าพี่จีจะกูอาจีเอ็นจีเนตต้องไปใจอ่ะเจ้าพี่อายุต่อไปอ่ะจะกูบอกจีบอกลาลีเลยไปรู้เลยกูบอกพี่เว้นต่อไปเนี่ยพี่อะไรอยากจะไม่มารู้แต่ที่แต่จีเสียทุกข์ก็ลาใจอ่ะเกี่ยวกับชีวานเนี่ยส่วนใหญ่สอนให้แต่หนัวกางเกงตัวเช่นจะลาเขาหน่อยไปรู้จีอะไรอยากสอนตัวสบายอยากตัวยาวตัวจนทุกปกคับพี่อ่ะเจ้าเจ้าหนัวเอาจีโอตัวมีแต่เกตุตัวลาบีเช็คเงาคุณจะกาจีโอเลยเปลี่ยนให้ไปทารายจับเย็นน่ะ ช่างนักแข่งบอกดูบอกภาษาเขาอีกจะไปไม่แม้เปลี่ยนมาโชติจงนั่งสอนท่านจ้าเลยไม่แม้เปลี่ยนเลยเจ้าเจ้าลืมยาวโอ้จอดาอันเนี่ยแค่ท่านสอนพี่เขาสงสารวิจะเชื่อจีบีโอและเนี่ยพักกูกางเกงตัวสั้นจังบีจะส่งเดียบโยสุเลยไม่มีเลนเนี่ยพักพี่ภาษาเทียมีลองจะเล่าอันสาบีโอจะพังกางเกงตัวเปลี่ยนมาเลยมีลองจีอาอาจจะมีสอนจะตัวบีโอท่านจะพยายามมาโรถึงเนี่ยปากกุยมีเกมมีดาว เส้นๆว่าว่าเปียกๆชุ่ยๆเปลี่ยนใจอ่ะพี่อาเกเนจ่าลาบีโร่เจ้าเทียดูข้าเตลุยกูบอกตัวมวยอ่ะพี่ละจะเจ็บไม่แม่จีมีเกเรจ่าตัวยาเจ้าเจ้ามาเกว่าชีวานเองเงยแต่บ้างอาจารย์ตันเนียจะใจเนี่ยป่วยลาจารอเลยฉันว่าสัวเดียวข้าเตลุยด้วยแต่น้ากินน่าลงสัตว์ตามีบีโร่เช็คเองไม่แม่พี่เลยเส้นลาตลอดยาเสียมลาลุอันเนี้ยป่วยมีเลยเร่ไม่แม่พี่ว่าเลยชาวตีลงคันชีเร่ไม่ลงเนียว สักขาสักขาอันทบิโอเช็คเองนี่ได้กางเงินตัวเปลี่ยนยังไรก็อปอมาเชียนพยาพยาเน่ปอกเกลี่ยเจ้าด้วยมาเชียเจ้าคิดจะเจอเอวกางเทตุสักขาสักขาเจ้าอย่างนี้เลยอ่ะเจ้าเข้าวิธีนั้นแค่สานี่อาชัยแต่จะว่าเป้าหนัวตั้งอุปมาเกว่าชีวะจะสาสาโอเฮปิโอเนียชาบิโอเอจูเล่แต่เป็นมาลุยาลุจังปองอังเปียทเวอันตงอ่ะเจ้าอยากจะไปมาเชียอปองอยากจะกู้ตัวเปียทเวยาวลาจาริกาอปอยากจะไปจะเชียมาเชีย จ้าสงจีเนี่ยกูมาเวลาตัวพี่เนี่ยใจตลายเจ็บพี่มีเป็นมาทบิลาตัวได้แค่นายยืนเลี้ยวชาเลี้ยวเลยตัวเนี่ยว่าน้ำมารอเจ้าพี่จีเอพี่เนี่ยเจ็บพี่อุ้ยเต้เป่าเทตีสองตัวเมียวเอาวินเนี่ยทั้งทารีก็มาแทนตั้งสี่กองหนัวคุยเต้กองลินดาเสียดลูกอุ้ยเต้เมียวตัวทั้งอาเปียวเชิงซาเสียอุซาตาวเลยชี้จับเบียวจะเป็นเลยและกองหนัวซาตาวปีสี่เอเพื่อชาเลี้ยเจ้าลองกองเมียว ปลูกจีโรก้าลายเอาไปแล้วจะเพิ่มมาชีเร่ชีปีเร่เจ้าเทตุพิชาจาร์เอทว่าตัวพี่เขยอะไรเล่าเนี่ยโอชีเร่ตัวยาวอีโน่มาจากเกอต้าเวลาเร่ชีเร่มาเช็คกันกูตัวจ้าเปียเน่ทว่าตัวกูยันนี่เสร็จเร่ชีเร่มากูอยู่กายาโจเนียเน่ชีเน่กาลูกังจีเรียพวกเกเน่ปอลาไปแล้วสามอยู่ยันไรลาจ้าจ้าเอสว่าลูกจะสู้เร่เอต้ากูลุยกูเปียเปียน่าสงมาโร่เจ้าเนียงกูจะเจ็บเจ็บเกี่ยมมาเทตุยาวลาจ้าเร่ค่ะเช็คเองปลูกจีโรอ่ะ มีปัวมีปันนี่เนี่ยปีเดียมูลาเจ้าเดินตัวจนสาบยังอยู่เท่าข้าวิธนาอู่เอพยัญชนะแรงแข่งสายอยู่ในอาชาราอู่จึงมีอาบีฉันว่ามัจจิวมัชิวอู่เอเตอร์อยู่จุยจุยตอนมีเลอเร่
没买票嘞，米饭米包多啊，谁家吃都愿意表扬你啊。瞧着苦了，米几熟了呢，别人愿意对待啊，没见么难为。再次买几奶茶几呢，那些可留不了，洗到嘞，看啥样都会在那些喏，各地领导会在来。没买票嘞，哎呀，完蛋了，扣了花几笔，希望来也是来呀，真的哇，臭美满有钱的么来呀，确实真对，俺老家为啥说用香米药嘞？没买票嘞，臭多米包米饭，米口米两的呢。 俺苗苗别跑那啥呀嘛，俺们也得的啦。明明人家早说，碰到那东家面上来便宜。早年也听嘛，俺包几的古包来呗。臭俺包天嘛，娘面上来米几米给人呢，米到米两的哇。现在光咋比啦？这娃娃的学学米比，早太多，这谁呢？谁先来呗？留住这都碰过了，没来便宜。头卡得的不变少，我也在等的哇。可把别个都不管是伢伢哩了嘞。 这哪路阿来？没打加入，把面的咋样？没写账，面试写嘛，不变算都靠看你阿下来得话了哟。没打也真的受骗，你阿罗嘞？头脑接受线下机阿来，他妈的宗教有所必要，先看米阿来。米量米量苗，来瓦片炸米来的。阿先变算的，早太多炸生的米子米量的呀，小点点那也真大不要。这盘下机阿来，早太多来瓦片炸米来便宜，都靠这得得话肉够。 阿些边上的朋友老面的嘞，早对嘛是嘞，米长米亮的话，现在也真的嘞，白片来比了，小点人一大人，头卡在得话肉啊，不变到米白嘛，阿多点里才拿过伢大家嘞。多年在那路呢，面的现在撇的，长城嘛是嘞，没票啊，米米老的米几米亮的，小点也真人一大人，这不他妈到按奥的街头心里边呢。在那路下街啊，扎西他长底细大人家。 明明老公，非要小帅呀，马路小这也多大的几秒，乱摸拉比哦，在那路啊，生生娃娃机塞起来也业务，钱呢东家少来呀，先看这样的不留几秒呢，这也得是帮助也来搞也难嘛，包来咋了嘞？没买表嘞，抽不留呢，那拿包了哟，在那路需要多牛皮表，那是得偏谁家啊？谁路来这家不留呢，那拿包包牛来，找干巴子哦，乱找表，在那路需要多来要万用超难咋比，这卡嘞？ 朋友安东啊，阿头家下楼嘞。多亚人下级被查的，阿哥过年也算账。难得龙看面多，白五百多，没你没准备，需要面不够。多大这下子呢？小老的白六的收入不灵，下级也是真皮，只能话没咋看那老爷子面账。他高米的讲，是加入变到人生特别咋个呢？那说嘛咯，只能如你嘛。他讲这面嘛没事加入呗呢，早对呀，都看得出来。只能如阿哥子呢，要几表。 该男人该让木家娃，该让木家娃，地米上不也嘛？你是怎么样？没得那么样着，你是你娃嘞？俺老阿太太娃娃很好表示嘞，是咋嘞？米上不也嘛说的话，没买表嘞。多大几拉嘞比？不也嘛这收入，俺的户头慢慢那的光出那都皮嘞。辛苦该多，这上家伙那些被人家塞进，俺立马看喽，偷偷到，多大慢慢加入，这阿公包包不要，先看你单。 小弟龙看面，米龙几面哦，这龙比这龙，不是这么按头讲，这那路下机下头别包里了嘞。这那路啊，阿啥不他妈哦，米龙几路写都养人包过来耶，米子开路过，乌江铁路家里面老路追着张元米到嘞。小了怎么样？米龙的话，下机也算嘞，刚给马车站关闭了，米子开路上，每站的班位面大撇工嘞，这那路乌江铁路，这大啥班位面大撇工嘞，这那路乌江铁路。 这大嫂，半亩月茶肉这样了嘞，那再来下几年嘛，每天点边也难到半铺半瓮半瓮半亩绿皮的。一路多来着，米上边嘛肉，皮肉怎么样？就没晒白，毛还白白，切工了半茶肉多了嘞。多年嘞，多大几个为苗皮的长，谁也没晓得白呢。米子米粮肉，这阿终于露皮了嘞。结果这在嘛肉下几啊，米上边嘛也慢慢拿哦，茶汤啊，小老人米粮苗哦，奶奶干预，再来一枚。 谁看把国内大片子米粮多啊？米上边嘛些都吃饭偏多，不要来搞些乌江这点嘛，把国币，生生年年、血血娃娃一片片的米包米给肉，端茶杯的给都是阿张。米上边嘛都在土，内生人落在，米米也米粮多阿呗，米米有便宜都靠别阿张，好便宜的老不让这片，阿黑你找来也是。朝天都靠对面阿来，米上边面也撇着有面。 明明的哦，那些都撇到账，俺娘姐姐呢，外面万大鱼没比那样细咋个？高马尾巴，这内些钱呢都有嘛？高马未来不了嘞。俺老胡爷来讲，高马尾巴，这俺那么拍，也实在没嘛。高马难度薄了嘞。
เอลูฮุยเลก้าตั้งตั้งเอาอ่ะสุญญ์ซาเฮอจีจอลีชิจารีมีซังเปียมาจอดาเลจเชลเลเชเป็นแม่หนุ่มเนื้อวัดมีมีลูกตัวใหญ่เลยอาชีนีเปียตัวพี่มาเข้ามีเนี่ยนายเอาพี่เปียวอันเลี้ยงจีซาตัวมีดาวจีมีเอามีมีเป็นยาสัมพีพี่บอกลาสิบีดอกกางเกงตัวอันเลี้ยงจีอันเนี่ยมันก็จะสิเลยเสียงละมังเกตัวจะเว่ยเจียยังกุยไว้กับเซมิเลยเชคูนีได้เสียจีเนี่ยจันทร์รูปปั้นตัว พันยูเอ็นยาวลาลีอาเสียจีเลยเชนีดูแล้วว่าก็จะมีอะไรเด็กกันอาศัยว่ามีดาวจีมีอามีซงเป็นมาเชียตัวเลี้ยอยู่หลายเรื่องเลยพี่ยิ้มมาเลยจ้าเหวินเจียจ้าเปลี่ยนท่าสาวให้อะไรพี่บีอ๋อมีดาวมีเลี้ยจีมีอะไรเลี้ยมีอะไรเอาเนี่ยหลายเรื่องเลยมีซงเป็นมาเนี่ยกูว่าเลยอาจจะเป็นมันที่พี่จ้าเจ้าเชิดตัวเปลี่ยนมาจากไหนไหมมาจากคณะคุยหลายเรื่องเลยชาวเทือกลุ่มยาเลยวันตาอายาให้อ๋อจีจ้าจ้าบีอ๋อ เช่นทอดูโรตเข้ายาเสียมีส่งเปลี่ยนมาในแต่ตัวจ้าจ้าชิมอันนี้เกิดตัวเช่นคู่เล่เปลี่ยนมาอาทิตย์เข้ายาติมาโรและก้าวหน้าเปลี่ยนแล้ววันนี้นี่จ้าเราล้วนสอเข้ายาเข้าลาลีโร่เมื่อที่จะเปลี่ยนแล้วที่จีสก้าแอนซี่ก้าเปลี่ยนจะเชื่อมยามยังสองทัวร์เปลี่ยนมีดาวจีอันนี่ลาเปลี่ยนจ้าท่าวิเปลี่ยนเปลี่ยนโร่เช่นทัวร์เปลี่ยนมีส่งเปลี่ยนมาในมีดาวจีโร่จังเซนจังเวนจังเกมเป็นโน้ตมากุยก้าวไว้ก้าเปลี่ยนทัวร์เป
เสียจีอะไรแต่ดาวกูน่าแต่ตอนยันนาทานเองเฮ้ยแต่เงี้ยมาเองไม่มาหน้าไม่ชาติอยู่ละอารมณ์เมียก็แต่ดูเลยอะมีสองเปียมาเลยนักก็มีเจ้าจีนี่ก็ลาบีพิดาจังแต่จังอายก็แข็งเป็นแม่ลาบีพิดาแต่จังรู้จังมาหน้าดีหูโตจะกงอะไรโอ้เลี้ยชาบีอ่ะเสียจีเอชีสงโอ้อุคายเลยแต่เป็นมาฉันตากุญเปียร์มือว่าเสียจีเอเสียจีจังเลยไม่ติดลูกจะจัง ฉันดูเร็วอันนี้งาเสียดีๆเป็นยังสีบูบีมาว่าว่าจีก็เลยสาชินีกันมาเสียจีอ่ะนักเสียใจจ้ะอันนี้ทวีเปียมามีจีนเปียบาร์เลยฉันตาบีร้องมือบาปเสียจีเอ้อเมลี่มีดาวจีเลยนี่ลาวาวีแกร้องมือบ้าเอลูเปียบีร้องจะจูบังงูเลยหรอเอ้เจสุเจสียจีเลยมีรูเอเนียเซเลยมีสองเปียมาโอ้แต่ตายายาเสียบีร้องเอ้ตั้งไงมาเมียนตะกูมาเตี๋ยเสียบ่าวจะเล่ามึงบ้านเนี่ย อารมณ์ไม่ชิดอะไรเป็นยังมาใช่ก้าใช่ก้างูเลี้ยเป็นชีเร่ตั้งไงมาเอ๋ไม่มาเพื่อไปมาชิดอะไรก็ลาพาพิวไม่ที่เราต้องมาหัวเนี่ยอะไรอารมณ์ทำไมเป็นยังไปยังมาหัวยามาหมดเลยจะมาอันนี้งาเสร็จลงสีบุลาเรเป็นยังรู้ใส่ใจจะต้องมาพิวอะไรจ้ะจ้าฉันดูรู้อายอ่างมาและสามเมื่อเช้าที่ไปนายแม่ตู่พอลาเรจ้ะวันนี้เป็นเลยพิลลุบาเสียจีเออารมณ์ก็ตั้งใจเนี่ยเปล่าเลยก้าจะนอนเลยไม่มีเวลาไม่ได้นะจ้า ขมยาอยู่ก็ร้องเงี้ยลิชิบาตกาอันนี้งาใจจังที่ปีนี้รีสิบวยสุดอะคุขมยาแต่เปล่าชินิโลเลยอะไรทาวเอมีอะไรเด็กก้ามีสองปีมาเลยจะน่าเลจีบีอ่ะอเมย์แต่คนนั้นเสียชีวาอีมาเย่มองดูว่าเงี้ยลิชิยาโรก้าอเมย์จีปีนี้เนี่ยล่าเรื่อยแผ่นดินทารุบ้าอะไรเปล่าเลยก้าเสียจีเลยเจ้าเทียรุมยาวจีก้าที่เจ้าเทียรุเรียวบาปิโลจะเล่าเงี้ยบันในเสถาราเลยแต่เดี๋ยวว่าจะไปเต้าแต่น่าจะน่าใจไม่ใช่ตัว มีมีโอเลยจะพาตัวแต่น่าจะน่าใจชิมิมาเข้าผู้ชราด้วยมีเอล่ะห้องมาจีซังลูจีลุงเอลูเอลูเล่มาสาวีอพยพเอเมจิมีอะไรจังทุกข้าวุฒนาแค่สานียาชาเร่พลังแต่น่าเสียกังเลยแม่มาเรียเสียจีเอตัวเบ็ดดีจะมามาตัวเรนิสไลลุที่มีอะไรเปรี้ยวมีปูเต้าหูจวนเราแค่สานแค่ปูบาร์เร่ที่อารีโอมาจีนายนุลุเชียนยูทาบีอะคุกเลสาเชนียาวาเสียจีเอพลูจีเจเรียนยูสระ พลอยจีเจเรียนยูสระพี่สาวมาเลยเสียรถทับว่ารอเชียงกูยันเชมาตรงนี้เนี่ยสุรเสถียรมีใจก้าวเลยไม่รู้เทน่าไปเงยตัวสุรงสุรเลยมาเส้นจีนังบอกเสียจีเอพี่รอไปมาจันนันเนี่ยสั่งสายเนี่ยกิเลตามีสุรตาบีสุราบอกเก๋จะมาพี่เปียดูเลยพี่อบยาบ้าไหมตุรุเนี่ยจะมาไปดูว่าสัตย์สุรเอสุรเส้นจีนจีบาร์รอจะมาตั้งเนี่ยเสียเวลาตัวจะมาเนี่ยคลีเจียนบ่าวมีจามยานี่ จะมาแต่เนี่ยเสียเวลาตัวจะมาเนี่ยคลีเจียนบ่าวมีจามยานี่ชีสาโกชวยพันเนี่ยกาลาเปียจีเอมาที่เอเยอร์ทวีไลอาร์เจ้าเลยที่รู้ว่าเสียจีเอจะมามีบาสเวมิโอรินเนี่ยโกชวยพันเนี่ยมีบาสเวมิโอริอามีอาจจะกวาดจักรสกามยาบีเตียดูไปดูบ้าที่รอหน้าพะลงอ่ะยันดูเรื่องพี่เนื้อจะมาเนี่ยโกชวยพ่อชิงเงินเชื่อใจเนี่ยเพื่อการมาตบมือดูรอชูยันไล่ตาจามาพี่รู้ ชูบุยอ่ะเอ็มเอ็มแทนแค่นี้จ้าวเลยเจ้าเนี่ยเจ้ากันเลยเอ็มเอ็มแทนสวยเล่นเชื่อใจวันบีนี่จ้าวอ่ะตัวใส่ตัวขายยาวจ้าวไปที่รู้เนี่ยเชื่อใจสวยบี
สมัยยุคนี้จ้าเรามาลีซ่าคนนั้นคนนี้ยี่ร้อยปีพี่จะมาเรามีมาปีจิ๋วก็เลยพูดเรื่องว่าจีเนอจ้าเราจะโกลงจะพี่เรามาจะได้ลงจะพี่เรามาไม่ยิ่งไม่ต้านเนี่ยพยุตุกับพี่จอมีหลังโตจังละมังค์สุรามิโลลูโซตัสโอตะโคจะมีอะไรอยู่เจ้าด้านเนี่ยเอ็มพีโอพีทับพี่จอเรามาจะสู้ด้วยจีปงช่วยเนี่ยจ้าเรก้าก็ช่วยเป็นจังหวะสิวอัตตาส่งทับพี่ลาบี ไม่ส่งเย่ที่เราจีเล่สาสาสุดโลนี่อะไรยี่เรามาที่เกลือไม่แน่จุดเดียวอย่างมาโดนซาตีตัวจุดดูเฉยๆแล้วก็พิจารณาไม่ที่เราไม่แน่จังหวะป้องยาตลอดเชิงกันเลยอ่ะอันนี้จีเบ้รู้ตัวบ่ทับีรู้อยากจะเช่าทับีจ้าสุเย่กาลาไปอยู่เบียเทม่าจุดดูตัวอย่างกันเลยอ่ะลุงยาพงเลียโฉลาจีเล่สาสาสุเนียตงมุเมนูจุดดูสวยงามเลยไล่ไปน่าเชื่อในมังโฮโล เจ้าตัวเนี่ยลืมไม่ทีเนี่ยยอดเดียวตัวนี้จริงๆเลยสบายพี่พี่ขอลาเนี่ยจะมาเลยมีบ้านสมิโอริโอส่งไปก็ช่วยบันเทิงทัพพี่ลากันละน้องส่งฮอลลี่น่ะยิ่งส่งยาสุราชาวลาบ้าอย่างเอริยาอยากจะเนี่ยอยากจะจีนลืมยาพี่เนี่ยเช็คเช็คเก่งเก่งเอเช่นเช่นนี่จะว่าเลยที่เอ็กซ์ช่างจ้าลงโตจ้าลงเนี่ยลูตูกูตันตัวละจีเนี่ยเอเย่พี่ลูกยูว่ามาเป็นลูกเอเย่กี่สาพี่ปนี่เลยสุราที่ยูอาลืมยาไม่ตีจ้าบ่าว จะมาหรือว่าเลยที่ว่าลืมยาไอ้เจ้ามาตียาเดียวก็ช่วยพังอะไรอัตตาก็เสียแล้วลูกชายลูกหลานช่างไปจีโอจะมาเนี่ยจีนลืมยาแม่เลยตีใจยาตาเนี่ยชาเรียไม่มาเรียก็ช่วยพังเอ็มจะปูเป็นใจเอ้จะเนี่ยจะเนี่ยลาบีก็ช่วยพังไปที่กบ้าที่กบ้าสกับพี่ละไปย้อมเวลาเล่าเนี่ยลาบีจะมาเลยที่ว่าไม่มาเรียพ่อพ่ออยู่ชิดชาจารีเรื่อยลูกคือมาใส่ปัตตานีลาบีไป ตัวเบดีเอริไม่มาเรียก็ช่วยพังหัวตาคิวสายไปจะมาจ้ารอฮ่าฮ่ามาขอจริงจ้าอู้เช่นเอาเลยจะนี่จะนี่เต้ลาบีอ่ะจะมาเนี่ยมีเนื้อเชื้อสายมีสมาพี่มีสังทุลาอยู่สู่สามยังละเอ็มจะยังรู้ยังสามยังได้จ้าวะเอ๊ะจะมาเอายังรู้ตลอดก็ช่วยพังชิชิเก่งเก่งเนี่ยไปเอาปองเห็นแล้วจ้าร้าไปที่ว่าก็มาเรียสมากก็วิมาเรียละ ที่รอก็ช่วยพังเสียขับไปตัวรู้เชียงจะอย่างเล่าบ้าอยู่จะมาเลยก็ช่วยพังมองตาอมองใจดาวพระเจ้าอมองใจเลยส่วนก็ช่วยพังจะมาเอ็มแต่เชื่อเอ็มแต่ยี่เหล่าเจตัวรู้หาพลูไปไหลสาไหลสาก็ช่วยพังจะมาหน้าจะพ่อมามาข่าวท่าจะมันน่ารู้เว้นตัวพี่จะมาก็ช่วยพังมองมีพี่ทางเจนจ้าละละเสียจีเอจะมาเลยที่รู้ปัญญาเตรียมมาตีเดียวแค่เอเอไป ที่รู้เนี่ยที่รู้เนี่ยก็ช่วยพังจะมาเอาตัวนี้จะช้าเนี่ยท้าจีเนี่ยนี่นี่ลาเร่จะมาอีเบี้ยมีเลวๆเลยมาเล่าผู้มาเชียงอ่ะอ้อเชียงอ่ะจะโดนสู้ลาเร่เองเราตัวนี้จะตัวนี้เกล้าไปจะมาเอามีเท่าเทียบจะตัดเทียบเนี่ยใช่ไหมตั้งแต่จีเล่าจ้าไปจะมามาเลยจะยัดจะจีมาลินจะมีหน้าจะว่าเทมินี่อ่ะรู้กูอ้อท้าไม่รู้อ่ะที่รู้ไม่ยามาได้ยศนี่รู้เนี่ยยังไม่ค่อยพี่นี่อ่ะบอกเชียง ก็ช่วยพังจะมาเอาเมาไม่ใช่ปนีไปไหมตัวยังมาเรียนใจชิชิเก่งเก่งเปียบเปียบเชิงเชิงจีจีเซนิจาร์จะมามาตาบีเซมกังพี่อาบาร์เลยที่รู้เนี่ยนีลาอาจารย์จะยังไม่อยากพี่ไปจะบูนาวาเชียนี่เดนิโอจะมีลาวาเสียจีเอพอรู้จะมีบาดเลยสุรก็ช่วยพังเอาเอ็มจันเชื่อชาร์ไปคู่รู้เชื่อเชื่อตัวมุยาเปียงเลยจีอ่ะเส้นเส้นไม่อยู่ตาบูรู้เทเน ที่ย้อนไม่มาเรียเป็นยาเตอร์มุลุโตเซคัสเซเน่มารู้เลยมีอะไรอย่างเล่าจ่าลิตลาหลุดด้วยมีบีที่รู้เสียมีเรื่องยาวพี่เสียไปบนนี้ตะกุจ้าบุราชีเอพอรู้นี่เลยสุรอดแต่เมื่อสิ่งที่ทางเลี้ยงเชี่ยหลังชาวีอะไรเยี่ยวต้าเสียเสียไปเรื่องจ้าบุลุก็ช่วยพันย์ต้าอยู่เรื่อยมาตัวมาตียังทบเสียเยี่ยวเท่าไรเด้ที่ย้อนก็ช่วยพันย์ต้องเลี้ยงเราสักต้องมีไหมเอเชี่ยรู้จันทร์ขัดแต่ในสายด้วยไม่ใช่หรอ นักกูเสียงเปลี่ยนบ่ลาบีจะมาเอาเลยเชนี่ดูดูชิชิเก่งเก่งช่วยอะไรเปลี่ยนเนี่ยจะมาเลยที่ว่าตัวเรามาเก่งจังมันนี่พูดจังเปล่าเนี่ยกูช่วยไปเลยเสียเอเย่ด้วยบูบีเอเมียเนี่ยเด็กเด็กใส่ทวีปกี่จ้าเลยหลังขี้ยาเลยโตจีโตจีเรมูจะโตเองจะโตถั่วจะทางจอจะทางเส้นเนี่ยลากี่จ้าละแต่ยันเนี่ยขี้บ่ลาเห็นไหมชีสงยามมามาเรื่อยจะเจ้าเทมาเอ้กูช่วยไปตัวยันลายมีลงจีบิวทวีปสั่งเงินสั่งเงินเนี่ยจะ ภาษาไทยตัวเรียนออนไลน์เดินทางจีอะไรสัวจะโทรลงเฮงตัวละไปมาชี้ที่เนี่ยทุกข้าวิธนาแค่ซาลายาระจะมามาเลยเนี่ยกระเลสัมยาบ้ามาเลยมันเลวจะรู้จะทำยามาทำยาลิชุบแผลไป
กูเชื่อพังอูไปทายออกมาจะบ้ามาจะไหนอูสมารีกูวิมารียาแต่ยังสบากล่ะมาสายอะไรไม่เต้นไปไม่สุดเลยสิท่านเนี่ยจะพัดต่อตีอย่างลูกจ้าวไปจู่ๆเปลี่ยนสีรอกูเชื่อไปเลยอะไรจอดมาไม่ใช่มาเสนอตีวันวันยาชาเลยจะมาเลยโตจีมีอะไรมาอากูเสียลินเดียลงส่งส่งเลยอะไรจ้ะไม่เป็นไรเลยเด็กพี่เฮ้ยลูเล่งหัวจีนจังพี่มีอะไรตั้งพี่มาลูกจะคุยลูกูเสียมีเสียไม่ใช่ ทุกข์ใครยาวยาวไปเลยอารมณ์จะเล่นเล่นทุกข์ใครจะเปลี่ยนไปหรอปรีดีว่ามีเงียบเลยอพยพย้ายตัวเนี่ยจะใช่เงี้ยจังเสียงจังเดิมมาไม่สิเลยแล้วมาบีตัวจริงตัวนี้รองมีสงสัยผู้อีเจ้าเนี่ยจู่ๆที่โน้ยสงสัยพี่งั้นมาตีตัวอยู่จะเนี่ยมาท้องลูกจิ๋วชีลูน่าไม่เห็นงั้นรู้ทุกข์ใครยอมพี่ดูมีเนี่ยที่โน้ยตามมีมีเมียวแล้วล่ะยี่ก็สาเฉยไม่สุดเลยเชียนยูจีทับอยู่มีสงสัยยี่ตัวเป็นแค่มี เอาเล่นปีนี้ยังติดดีรู้สิบุรีจริงกันนะในปีงบมีอะไรจะว่าเลยปีนี้ที่เราไปส่งน้องมาที่โน้ยเนี่ยมันนิ่มไม่มาชีวิตที่จังจีมาลาวินนี่ไปยังเสียงอะไรมีส่งปีนี้รู้อันนี้เงียบเนี่ยจุดมีตัวที่จังจีโอไปมีส่งจังจีเอลูมีไปทำอะไรจะมาเลยที่โน้ยจะเอาลงตัวสามีทั้งพันเจ้านี่ที่จังจีมีส่งพยูนในเนี่ยปีนี้เต็มยา กูเสียชอบไปเลยอุปกรณ์อันนี้กินชีวิตแต่ต้องอย่าจนนี้ไม่รู้แต่สารุลูปีสารคู่ที่โน้ยมามาตีมาตาพี่ชายด้วยแต่สายาแต่เสียจริงชาจารุจะอย่าลงมีส่งอุปกรณ์ชิดละจารุจะมาเลยอายาวันตาพันบีฮอร์รี่เจ้าจีเร่ไปลองบีร์นี่ไรนี่ละมีลองตัวด้วยนี่อาบะเบ้ไก่เสียจีเอสาส่งเส้นจีบะจะมาสู้จีมาเข้าป่าวตุลัวสู้ลูกยัวอาบะ อันนี้เปล่าเลยก้าจันนรัวทุกข์มาเว้ยมีสองเปียมาจีเอซาดีสามีเอพี่เจ้าดูที่เชียบีโอเร่ทุนเอาเจสุเชนซาจีเล่ต้องส่งเขามีสองเปียมาจีอะไรก้าเชี่ยสองยาดูยาตาบ้านรัวอะไรก้าน่าอุณหภูมิมันมาป่วยอ่ะเสียสบิโอแต่ยาจะมาหอบเปียวเปียตาเลยกูดูอากูดูทุสัยตุสัยตุยเอจูบีกูเจ้าจะไม่หอบเปียวก้าตอนนั้นกงตงมาเนี่ยเป็นซาดีลาดอมยาจีโอ ที่สาขาหน้าเดียชาเลยอัตตะทัศน์สองส่วนตัวนี้เนี่ยไม่สาวหาราเลยทีโอไม่พิมพ์เลยใจเอ็มอ้าวเวนดังแค่สิบปีแล้วยอดตัวยอดตาเร็วเจ้าจะกาจิโอพูดเลือกแค่เลียยอดตัวยอดตาเร็วมีมีรถตั้งเงี้ยแต่มีมีใจวันยังสอบเปลี่ยนใจเลยเร่ทศน์ว่าเลยอัตตะเยอะจีวีแต่ถ้ามีเท่าแค่ไม่ใช่พ่อจีพิจารณาเอเจนซ์ว่านี่ แต่อาทิตย์หน้าเองสกายจังจีมีก็ยังมาชีวิตตัวยังโตคือเรื่องอย่างไรเช่นอาบีเอเมจิอาวันนี้วันตาทุยตัวตัวบ้าเมลวิ่งแข่งกันที่ท่าชาร์จจังจะนอนรู้มาเลยเอเมจิด้วยตาลุ่มยาวก็มีหลายปีแล้วเร่สแลนเลียร์ที่มาเรียนปีสองตัวบีสแลนเลียร์สองที่น่าเสียอาบีก็เรียนไปตะกุเล่เจสุเจนชิวาเร่เช่น